హరే కృష్ణ. మాతాజీ శరణ్ ప్రభు అందరికీ ప్రణామాలు, అలాగే ధన్యవాదాలు అటెండ్ అయినందుకు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. नानाशास्त्र विचारणैकनिपुणो सद्धर्म संस्थापकौ लोकानां हितकारिणौ त्रिभुवने मान्यौ शरण्यकरौ. राधा कृष्ण पदारविन्द भजनानन्देन मत्तालिकौ वन्दे रूप सनातनौ रघुयुगौ श्रीजीव गोपालकौ. श्री श्री షడ్గోస్వాములకి జై. ఈరోజు మనము అష్టమ బిందువు, 8వ బిందువు ఉపదేశామృతం నుంచి ఒక్క నిమిషం. సారీ మాతాజీ. మనము ఉపదేశామృతంలో అష్టమ బిందువు మనం మొదటి బిందువులో చూసాము. గోస్వామిగా మారాలి, వైష్ణవులుగా మారాలి, గోస్వామిగా మారాలి అని. అందుకోసం మనం ఇంద్రియ నిగ్రహం అనేది కూడా కలిగి ఉండాలి. మన ఇంద్రియాలని, వాటి యొక్క వేగాల్ని నియంత్రించుకోవడానికి ప్రయత్నం చేయాలి. అటువంటి ధీరుడు శిష్యులను తయారు చేసుకోవడానికి, ఆధ్యాత్మిక గురువుగా ఉండడానికి అర్హత సాధిస్తాడు అని చూడడం జరిగింది. అలాగే రెండవ బిందువులో 6 రకాల పద్ధతులు ఉన్నాయి. అంటే మనల్ని భక్తిలో నుంచి దిగజార్చడానికి, అంటే వినశ్యతి అంటారు కదా, నశింప చేయడానికి అనమాట. వాటి నుంచి మనం దూరంగా ఉండడానికి ప్రయత్నం చేయాలి. అలాగే మూడో బిందువులో చూసాము, మనం భక్తి మార్గంలో ఎలా అభివృద్ధి చెందాలి, పురోగతి సాధించాలి అనడానికి 6 రకాల వాటిని కూడా మనం మార్గాన్ని, 6 రకాల పద్ధతుల్ని మనం చూడడం జరిగింది. అలాగే నాలుగో బిందువులో మనం భక్తుల సాంగత్యంలో ఉంటూ కార్యక్రమాలని, ఈ 6 రకాలైన కార్యక్రమాలు అనేవి చెప్పడం జరిగింది. వాటిని భక్తుల యొక్క సాంగత్యంలో మనం నిర్వహించాలి. వాటి వల్ల మనం ప్రీతి లక్షణం, అంటే మనం ప్రీతి పొందుతాము అనేది కూడా చూడడం జరిగింది. అలాగే 5వ బిందువులో అక్కడ భక్తుల సాంగత్యం అని చెప్పాం కదా, మరి అటువంటి భక్తులు ఎలా ఉంటారు, వారి యొక్క దశలు ఎలా ఉంటాయి అనేది, అంటే కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అనేవాళ్ళు ఎలాగా ఉంటారనేది 5వ బిందువులో
చూడడం జరిగింది. అలాగే 6వ బిందువులో ఆ ఉత్తమైన వారు మనం చూడడానికి భౌతికంగా కొంత అంటే కొన్ని కొన్ని లోపాలతో కనిపించవచ్చు బాహ్యానికి. కానీ వాళ్ళని మనం ఆ బాహ్య దృష్టితోటి చూడకూడదు. వాళ్ళు వాళ్ళు ఆధ్యాత్మిక ఆచారుడు, వాళ్ళు శుద్ధ భక్తులు కాబట్టి గంగాజలం ఎలా అయితే శుద్ధంగా ఉంటుందో వీళ్ళు కూడా బాహ్యానికి చూడడానికి అట్లా మనకి కనిపిస్తూ ఉన్న వాళ్ళని గంగాజలం అంత పవిత్రంగా మనం చూడాలి అని చూశాను. అలాగే 7వ బిందువులో మనకి ఏంటంటే ఈ భౌతికమైన పైత్యం అనేది అంటే వీటి యొక్క మనకున్న భవరోగం అది ఒక రోగంలాగా. వాటిని మరి ఎలా పోగొట్టాలి అంటే భగవంతుని యొక్క కథ, నామ రూప గుణ లీలల గురించి శ్రవణము, కీర్తనము, ఇవన్నీ జపము, ఇవన్నీ చేయడం ద్వారా అన్నమాట. ఇలా చేస్తూ ఉంటే మనం ఆనందాన్ని పొందుతాము. ఎలా అయితే ఒక పచ్చకామెరలో వ్యాధికి పటిక బెల్లము మనకి రుచి లేకపోయినా మనం తీసుకుంటూ ఉంటే మెల్లమెల్లగా మనం ఎలా అయితే ఆ రుచిని పొందుతామో అలాగే భగవంతుని యొక్క నామము, గుణము, రూపము వీటన్నిటిని మనం తీసుకుని ఆ శ్రవణ కీర్తనాదుల్లో ఉంటే హరే కృష్ణ. క్షమించాలి మాతాజీ ప్రభు. ఈరోజు మనము అష్టమ బిందువు తన్నామరూపచరితాది సుకీర్తనానుస్మృత్యో క్రమేణ రసనా మనసి నియోజ్య తిష్టన్ వ్రజే తదనురాగి జనానుగామి కాలం నయేధ కిలమిత్యుపదేశ సారం. నేను చెప్తాను ఒక్కొక్క లైను మీరు రిపీట్ చేయడానికి ప్రయత్నం చేయండి. తన్నామరూపచరితాది సుకీర్తనాను తన్నామరూపచరితాది కీర్తనాను స్మృత్యో క్రమేణ రసనా మనసి నియోజ్య తిష్టన్ వ్రజే తదనురాగి జనానుగామి కాలం నయేధ కిలమిత్యుపదేశ సారం. తన్నామరూపచరితాది సుకీర్తనాను స్మృత్యో క్రమేణ రసనా మనసి నియోజ్య
తిష్టన్ వ్రజేతదనురాగి జనానుగామి కాలం నయేధ కిలమిత్యుపదేశ సారం. హరే కృష్ణ. మాతాజీ ప్రభు, ఎవరైనా ఒకళ్ళిద్దరు హ్యాండ్ రైజ్ చేయండి బిందువు చదవడానికి. సుప్రజా మాతాజీ, రమాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఉపదేశామృతం 8వ బిందువు. తన్నామరూప చరితాది సుకీర్తనాను స్మృత్యో క్రమేణ రసనామనసి నయోజ్యా తిష్టన్ వ్రజేతదనురాగి జనానుగామి కాలం నయేదఖిల మృత్యుపదేశ సారం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. రమాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఉపదేశామృతము 8వ బిందువు. తన్నామరూపచరితాది సుకీర్తనాను స్మృత్యో క్రమేణ రసనా మనసి నియోజ్య తిష్టన్ వ్రజే తదనురాగి జనానుగామి కాలం నయేదఖిలమిత్యుపదేశ సారం. ధన్యవాదాలు. హరే కృష్ణ. జ్యోత్స్నా మాతాజీ, మీనింగ్స్ చదువుతారా? చదువుతాం ప్రభుజీ. తత్ శ్రీకృష్ణుని నామ పవిత్ర నామము రూపము చరిత ఆది లీలల మొదలైన వాటిని సుకీర్తన చక్కగా చర్చించుటలోను లేక కీర్తించుటలోను అనుస్మృత్యోహ స్మరించుటలోను క్రమంగా రసన మనసి జిహ్వను మనస్సును నియోగించి తిష్టాన్ నివసిస్తూ వ్రజే వృందావనములో తత్ అనురాగి జన అనుగామి శ్రీకృష్ణ భగవాను పట్ల అనురాగము గల జనులు అనుసరిస్తూ కాలాన్ని నయేత్ ఉపయోగించుకోవాలి, అఖిలం సమస్తమైన ఇతి అని ఉపదేశ సారం ఆదేశము లేక ఉపదేశ సారాంశము సర్వోపదేశ సారాంశం కొంచెం కిందకి జరప ప్రభుజీ. ఓకే. సర్వోపదేశ సారాంశం ఏమనగా మానవుడు భగవంతుని దివ్య నామ రూప గుణ లీలలను స్మరించటలోనే తన జిహ్వను మనస్సును క్రమంగా నెలకొల్పుతూ తన కాలానంతటిని అనగా దినములోని 24 గంటలను గడపాలి. ఈ విధముగా అతడు వ్రజధామములో గోలోక బృందావన ధామములో నివసిస్తూ భక్తుల నిర్దేశాలను అనుసరించి శ్రీకృష్ణుని సేవిస్తుండాలి. భగవంతుని భక్తియుక్త సేవ పట్ల గాఢమైన ఆసక్తిని కలిగి ఉన్న శ్రీకృష్ణుని ప్రియ భక్తులు అడుగుజాడలను అనుసరించాలి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాత. హరే కృష్ణ. ఇక్కడ సర్వ ఉపదేశాల సారాంశం ఏంటంటే మానవుడు భగవంతుని దివ్య నామ రూప గుణ లీలలను స్మరించడంలోనే తన జిహ్వను మనస్సును క్రమంగా నెలకొల్పుతూ తన కాలానంతటినీ కూడా, అంటే మనకి రోజులో 24 గంటలు ఉన్నాయి, ఆ 24 గంటలని గడపాలి. ఈ విధంగా అతడు వ్రజధామంలో అంటే గోలోక బృందావన ధామంలో నివసిస్తూ భక్తుల నిర్దేశాలను అనుసరించి శ్రీకృష్ణుని సేవిస్తూ ఉండాలి. భగవంతుని భక్తియుక్త సేవ పట్ల గాఢమైన ఆసక్తిని కలిగి ఉన్న శ్రీకృష్ణుని ప్రియభక్తుల అడుగుజాడలను అనుసరించాలి అని ఇక్కడ చెప్తున్నారు. గోపీనాథ్ ప్రభుజీ వాక్య మనస్సు మానవునికి శత్రువుగా కానీ మిత్రువుగా కానీ ఉండవచ్చును. అందుచేత అతడు తన మనస్సుకు తన మిత్రుడయ్యేలా శిక్షణ ఇవ్వాలి. శ్రీకృష్ణుని సేవలో సర్వదా నిమగ్నమై ఉన్నట్లు మనస్సుకు శిక్షణ ఇవ్వడమే ముఖ్యంగా కృష్ణ చైతన్యోద్యమం
ఉద్దేశించబడింది. మనసులో ఈ జన్మకే కాక ఈ అనేక పూర్వజన్మలకు కూడా సంబంధించిన వందల వేల కొద్ది స్మృతులు ఉంటాయి. కొన్నిసార్లు ఈ స్మృతులు ఒకదానితో ఒకటి కలిసి విరుద్ధమైన ఆలోచనలు పుట్టిస్తుంటాయి. ఈ విధంగా బద్ధజీవునికి మనోచింతన అనేది ప్రమాదకరం కావచ్చు. మనస్తత్వ శాస్త్ర విద్యార్థులకు అతని ప్రభుత్వ పైకి చెప్తారు స్క్రీను. అష్టమ బిందువు మనసుకు సంబంధించిన వివిధ పరివర్తనల గురించి తెలిసే ఉంటుంది. భగవద్గీత 8.6 శ్లోకంలో ఇలా చెప్పబడింది. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలండి. మనస్సు మానవునికి శత్రువుగా కానీ మిత్రుడుగా కానీ ఉండవచ్చు. అంటే అసలు ముందు మనం ఈ ఆధ్యాత్మిక సాధన అంతా ఎందుకోసం చేస్తున్నాము? మనం మన యొక్క మనస్సుని మన యొక్క ఆధీనంలోకి పెట్టుకోవడానికి. మరి మనకి మనసు శత్రువుగా అలాగే మిత్రుడుగా ఉంటుంది అని భగవంతుడు కూడా భగవద్గీతలో చెప్పారు. ఎవరికైనా తెలుసా శ్లోకం? సమౌ శత్రౌ చ మిత్రే చ ప్రభుజీ. అది భక్తులు తమ శమో శత్రుచ మిత్రేచ తథా మానాపమానయో. అదేంటంటే భగవంతుడి యొక్క భక్తులు ఎలా ఉండాలి అని భగవంతుడు చెప్తారు. ఇది మనసు గురించి మాత్రం. ఓకే, పర్లేదు. ఉద్ధరేదాత్మనాత్మానం నాత్మానం అవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధు ఆత్మైవ రిపురాత్మనః. అంటే మన యొక్క మనసు సహాయంతో తనను తాను తప్పక ఉద్ధరించుకోవాలని భగవంతుడు చెప్తారనమాట. అంతేగాని పతనం చెందించుకోకూడదు. పతనం చెందాలి అంటే మళ్ళీ మనసు శత్రువు అవుతుంది. మిత్రుడుగా ఉంటే అది ఆ యొక్క సహాయం చేస్తూ ఉంటుంది అనమాట. కాబట్టి మనసు బద్ధజీవుడికి మిత్రుడుగా కూడా ఉంటుంది, అలాగే శత్రువుగా కూడా ఉంటుంది అనమాట. దాని నెక్స్ట్ శ్లోకం మళ్ళీ చెప్తారు. బంధురాత్మాత్మనస్తస్య ఏనైవాత్మాత్మ నాజితః అనాత్మానస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువతు అని అక్కడ కూడా చెప్తారు. అంటే మనసును జయించిన వాడికేమో మనసే గొప్ప మిత్రుడు అనమాట. కాకపోతే ఆ విధంగా చేయడంలో కనుక మనం విఫలమయ్యామనుకోండి, మళ్ళీ ఆ మనసు ఏమవుతుంది? అతనికి పరమ శత్రువుగా మారిపోతుంది. అది మరి మనం మనసుకి ఏమి ఇవ్వాలి? మరి మనం మనసుకి ఏమి ఇవ్వాలి? భగవంతుడి నామాన్ని ఇవ్వాలి. కాబట్టి మనం మనసుకి మంత్రాన్ని ఇవ్వాలి. మన త్రాయతే ఇది మంత్ర. ఆ త్రాయతే అంటే ఏంటంటే రక్షించమన్నమాట. మరి మనసుని రక్షించేది ఏంటి అంటే మంత్రము. కాబట్టి మనసు నుండి మనల్ని అలాగే మనసును కూడా రక్షించేది మంత్రము. కాబట్టి ఇక్కడ ఇంకా ఏం చెప్తున్నారు? మనకి పూర్వజన్మలకు సంబంధించిన స్మృతి అనేది ఉంటుంది. దీనికి సంబంధించి కూడా మనకి భగవద్గీతలో చెప్తారు 15వ అధ్యాయంలో, శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్ అని. అంటే ఈ స్మృతులు మన మనసు ఏదైతే ఉందో, మనకి స్థూలమైన శరీరం ఎలాగో నశించిపోతుంది, అది పంచమహాభూతాల్లో కలిసిపోతుంది. కానీ ఈ సూక్ష్మమైన ఈ మనసు ఏదైతే ఉందో అదేం చేస్తుంది? మన యొక్క ఈ భౌతిక జగత్తులో ఒక దేహాన్ని నుంచి ఇంకొక దేహానికి మోసుకుపోతూ ఉంటుంది. వేటిని మనం వేటికైతే పొందాలని కోరుకుంటూ ఉన్నాము, మనం ఏ ఆలోచనతో అయితే ఉన్నామో అటువంటి వాటిని స్వీకరించడానికి వేరే దేహాన్ని తీసుకుంటూ ఉంటుంది అనమాట. ఒక దేహాన్ని విడిచేసి ఇంకో దేహాన్ని తీసుకుంటూ ఉంటుంది. ఇది వాయువు గనక వాసన ఉంటుంది కదా, ఆ వాసనని ఒక చోటు నుంచి ఇంకో చోటుకి తీసుకుపోయినట్లుగా. సపోజ్ మనం ఒక గొప్ప ఉద్యానవనం, ఒక పార్క్ లాంటిదో, లేకపోతే చక్కగా సుగంధం వచ్చే ఒక పూల తోట పక్కన మనం కొంచెం దూరంగా ఉన్నాం అనుకోండి, అటువైపు నుంచి గాలి వస్తూ ఉంటే ఏం చేస్తుంది? మనకి ఆ స్మెల్ అనేది మనకు తెలుస్తూ ఉంటుంది. అది వాయువు మోసుకొచ్చింది అనమాట ఆ పక్క నుంచి. అలాగే మనం ఒక డ్రైనేజీ పక్క నుంచో, లేకపోతే ఒక చెత్త ఏదన్నా డ్రైనేజీ ఇటువంటివి ఉంటాయి కదా, చెత్త పడేసిన అటువంటివి, వాటికి అటువైపు నుంచి వచ్చే గాలి ఏమని తీసుకొస్తుంది? ఆ వాసన తీసుకొస్తుంది అనమాట. అలాగే మన మనసు కూడా ఏం చేస్తుందంటే, మనకి పూర్వంలో ఏదైతే స్మృతులు ఉన్నాయో, అంటే వాటికి సంబంధించిన కోరికలు ఉన్నాయో, వాటిని తీర్చుకోవడానికి వాటికి సంబంధించిన దేహాన్ని మనకి ఇస్తూ ఉంటుంది అనమాట. కాబట్టి ఏమవుతుంది? మనకు కూడా
చాలా స్మృతులు ఒకదానితో ఒకటి పాతవి వేల కొద్దీ స్మృతులు అనేవి ఉంటాయి. అలాగే ఇంకా ఇక్కడ ఏం చెప్తున్నారు, కొన్నిసార్లు ఈ స్మృతులు ఒకదానితో ఒకటి కలిసి విరుద్ధమైన ఆలోచనలు కూడా పుట్టిస్తూ ఉంటాయి. అంటే మనం ఏదో మంచి చేయాలని అనుకోవచ్చు, ఆలోచిస్తాము, కానీ మనసు ఏముంటుంది, దానికి విరుద్ధమైన కార్యం చేసేలాగా మనల్ని ప్రేరేపిస్తూ ఉంటుంది. అటువంటి ఆలోచనలు అనేవి పుడుతూ ఉంటాయి. కాబట్టి ఇటువంటి మనోచింతనలు అనేవి చాలా ప్రమాదకరమని ఇక్కడ చెప్తూ ఉన్నారనమాట. అందుకే మనం ఈ పైన అంటే స్థూలమైన ఈ దేహం ఏదైతే ఉందో దాన్ని ఒక వస్త్రంతో పోల్చారు కదా, ఆ వస్త్రాన్ని మారుస్తూ ఉన్నాము, అంటే స్థూల దేహాన్ని మారుస్తూ ఉన్నాము. ఆ సూక్ష్మ శరీరం అనేది మనకి వస్తూనే ఉంటుంది. అంటే మన మనసు చాలా పాతదనమాట. ఆ స్థూల శరీరం కొత్తదే, దేహం ఏదైతే వచ్చిందో అది కొత్తదే, కానీ మనసు అనేది చాలా పాతది. కాబట్టి అదేం చేస్తూ ఉంటుంది, మనల్ని అటువంటి అంటే పాత స్మృతులు ఏవైతే ఉన్నాయో వాటిని మనకి గుర్తు చేస్తూ ఉంటుంది, అటువైపు మనల్ని మళ్ళిస్తూ ఉంటుంది. అందుకే మనం కూడా హరే కృష్ణ మహామంత్రం జపిస్తూ ఉంటాము, కానీ మనకి చెప్తూ ఉంటారు కదా, ఏవో ఒకటి గుర్తొస్తూ ఉంటాయి, ఎటో ఒకవైపు మన మనసు అనేది పరిగెడుతూ మనల్ని అటువైపు తీసుకెళ్ళిపోతూ ఉంటుంది అనమాట. అందుకే మనం భగవద్గీతలో చూసాము మనసుకు సంబంధించి, యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమే వైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, దేహమును విడిచినప్పుడు మానవుడు ఏ భావమును స్మరించునో అదే భావము అతడు తప్పక పొందును. అంటే మనం ఏదో ఒక ఆలోచనతో మనం ఏదైతే దేహాన్ని విడుస్తామో అటువంటి ఆ భావంతోనే నెక్స్ట్ దేహం అనేది తీసుకుంటాము. కాబట్టి అందుకే మరి భగవంతుడు ఏం చెప్పారు, ఈ యం వాపి స్మరణ భావం చెప్పినప్పుడు భగవంతుడు ఏం చెప్పారు, ఆయన్ని స్మరించమని చెప్పారు. అటువంటి శ్లోకం తెలుసా ఎవరికైనా? అంత్యకాలే చ మామేవ అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి సత్యాని సంశయః. యాతి నాస్త్యత్ర సంశయ, అందులో డౌట్ లేదు, నువ్వు నన్నే చేరుకుంటావు. అంటే ఈ యొక్క దేహాన్ని విడిచే సమయంలో నన్నే స్మరిస్తూ నువ్వు ఆ దేహాన్ని కనుక విడిస్తే అటువంటి వాళ్ళు శీఘ్రమే, అంటే ఇక లేట్ కూడా అవసరం లేదు, నా భావాన్ని వాళ్ళు పొందుతారు. కాబట్టి ఇటువంటి దాంట్లో ఎటువంటి సందేహం లేదు అని చెప్తారు అర్జునుడికి. మరి అర్జునుడికి చెప్పి తర్వాత యుద్ధం చేయమని చెప్తారనమాట. ఎలా యుద్ధం చేయమని చెప్తారు, తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మర యుధ్యచ. కాబట్టి నువ్వు యుద్ధం చెయ్యి. ఎలా? తస్మాత్ సర్వేషు కాలేషు, సర్వేషు అంటే మొత్తం కూడా, కాలేషు అంటే కాలాలు, అన్ని కాలాలలో నువ్వు తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మర యుధ్యచ, నన్ను స్మరిస్తూ నువ్వు నీ యొక్క ధర్మమైన యుద్ధం చెయ్యి. ఎలా చేయాలి? మయ్యర్పిత మనోబుద్ధి, నీ బుద్ధిని నాకు సమర్పించు, నువ్వు అప్పుడు సందేహం లేకుండా నన్నే పొందగలుగుతావు అని అక్కడ చెప్పడం జరుగుతుంది అనమాట. అందుకే మన మనస్సుని మన కంట్రోల్లో ఉంచుకోవాలి అంటే మనం భగవంతుణ్ణి స్మరిస్తూ ఉండాలి, భగవంతుడు చెప్పిన ధర్మాన్ని పాటిస్తూ ఉండాలి. ఇలా చేస్తూ ఉంటే మన మనసు మన మాట అంటే మనకి మిత్రుడు అవుతుంది, లేకపోతే మనకి శత్రువు అయిపోతుంది అనమాట. శైలజా మాతాజీ, హరే కృష్ణ. మరణ సమయంలో హరే కృష్ణ ప్రభుజీ. మరణ సమయంలో జీవుని మనస్సు బుద్ధి వచ్చే జన్మలో లభించు ప్రత్యేక శరీరం యొక్క సూక్ష్మ రూపాన్ని సృష్టిస్తాయి. ఆ సమయంలో మనస్సుకు అనుకూలం కాని దాన్ని స్మరిస్తే వచ్చే జన్మలో దానికి అనుగుణమైన జన్మనే ఎత్తవలసి వస్తుంది. అలా కాకుండా మరణ సమయంలో ఎవరైనా శ్రీకృష్ణుని గురించి స్మరించగలిగితే వారు ఆధ్యాత్మిక లోకమైన గోలోక బృందావనాన్ని పొందగలుగుతారు. ఈ ఆత్మ పరిణామ ప్రక్రియ చాలా సూక్ష్మమైంది కనుకనే శ్రీల రూప గోస్వామి శ్రీకృష్ణుని కంటే ఇతరమైన దాన్ని స్మరించకుండా ఉండునట్లుగా మనస్సుకు శిక్షణ ఇవ్వాలని భక్తులకు ఉపదేశిస్తున్నారు. అలాగే జిహ్వకు కూడా శ్రీకృష్ణుని గురించే మాట్లాడినట్లు శ్రీకృష్ణ ప్రసాదాన్నే భుజించినట్లుగా శిక్షణ ఇవ్వాలి. శ్రీల రూప గోస్వామి తిష్టన్ వ్రజే, మానవుడు బృందావనంలో లేక వ్రజభూమిలోని ఏదో భాగంలో నివసించాలని ఉపదేశిస్తున్నారు. వ్రజభూమి లేక బృందావన ప్రదేశ వైశాల్యము 84 క్రోసులు ఉండి ఉంటుంది. క్రోశము అంటే 2 చదరపు మైళ్ళు. ఎవరైనాను బృందావనాన్ని తమ నివాసంగా చేసుకున్నప్పుడు అక్కడ శుద్ధ భక్తుల్ని ఆశ్రయించాలి.
ఈ విధముగా ఒకరు ఎల్లప్పుడూ శ్రీకృష్ణుని గురించి అతని లీలల గురించి స్మరిస్తుండాలి. శ్రీల రూపగోస్వామి ఈ విషయాన్ని భక్తి రసామృత సింధువు 1.2.294లో ఇంకనూ ఇలా విశదీకరించారు. హరే కృష్ణ ప్రభుజీ. ఇట్లా వరకు ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి మన యొక్క మరణ సమయంలో మన యొక్క మనస్సు, బుద్ధి వచ్చే జన్మలో లభించే ప్రత్యేక శరీరం యొక్క సూక్ష్మ రూపాన్ని సృష్టిస్తాయి. మనం ఇందా చెప్పుకున్నాం కదా, శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వర. ఎలా వాయువు గనక ఒక చోటు నుంచి ఇంకొక చోటికి ఆ యొక్క తీసుకెళ్ళిపోయినట్లుగా ఆ భావాన్ని మనం కూడా ఈ యొక్క దేహం ఇచ్చేటప్పుడు ఏ భావంతో అయితే ఉన్నామో అటువంటి దేహాన్ని మనం తీసుకుంటూ ఉంటాం. దాన్ని సూక్ష్మ రూపం అనేది మారదనమాట. ఆ స్థూలం అనేది అంటే దేహం అనేది మారుతుంది, స్థూల దేహం అనేది. కానీ సూక్ష్మదేహం ఎప్పుడైతే మనకి ముక్తి రాదు అప్పటి వరకు మనం ఆ సూక్ష్మదేహాన్ని కూడా వదిలిపెట్టలేము అనమాట. అందుకే మనం రోజు కూడా హరే కృష్ణ మహామంత్రం జపించవచ్చు. అందరికీ చెప్తూ ఉంటాము, మనం జపిస్తూ ఉంటాము. కానీ చివరి సమయంలో జపించగలమో లేదో. ఎందుకంటే ఆ మరణ సమయం అనేది చాలా అవస్థ, విపరీతమైన ఒక కొన్ని తేళ్లు కుడితే ఆ ఒక నొప్పి, ఆ ఒక బాధ ఎలా ఉంటుందో అంత భయానకంగా ఉంటుందని చెప్తారు. అంటే మనం ఏంటంటే ఒక బలవంతంగా మన శరీరం అంటే ఈ శరీరంలో నుంచి మనము వేరు పడిపోతూ ఉంటామంట. కాబట్టి ఆ బయటికి లాగుతూ ఉన్నట్లుగా ఈ శరీరాన్ని వదిలిపెడటానికి ఈ జీవుడికి అంత ఇష్టం ఉండదన్నమాట. ఎవరైతే శుద్ధ భక్తులు భగవంతుని యొక్క భక్తియుత సేవలో ఉన్నారు, ఇంకా వాళ్ళకి ఈ దేహం మీద వాళ్ళకి అంత మమకారం ఎవరికైతే లేదో వాళ్ళకి ఆటోమేటిక్గా అంత బాధ అనిపించదు. కానీ ఎవరైతే ఇంకా బద్ధ అవస్థలో ఉన్నారో వాళ్ళకి ఇది చాలా భయానకంగా ఉంటుంది. కాబట్టి బలవంతంగా మనం ఒక దేహంలో నుంచి బయటికి లాగబడి ఇంకొక దేహంలోకి పంపించబడతాం అన్నమాట. అందుకే కులశేఖర అల్వారు ఒకటి చెప్తారు. ఆయన ముకుందమాల స్తోత్రంలో కృష్ణ త్వదీయ పదపంకజ పంజరాంతం అని అంటే ఆయన ఏం చెప్తారంటే, ఒక హంసలాగా నేను ఇప్పుడు ఏది మంచిది భావము ఏది చెడు అని నేను ఇప్పుడు తెలుసుకునే స్థితిలో ఉన్నాను. కాబట్టి నువ్వు అంటే భగవంతుని వేడుకుంటూ ఉంటారు అనమాట. కాబట్టి ఈ సమయంలో నన్ను మీరు మీ యొక్క పాద చరణాల వద్ద నన్ను ఉంచుకోండి పద్మాల లాగా. కాబట్టి ఎందుకు ఆ లాస్ట్ సమయంలో ఏదైతే ఆ మరణ సమయం అనేది ఉందో, దేహాన్ని విడిచిపెట్టే సమయం ఏదైతే ఉందో, మరి ఆ సమయంలో నేను మిమ్మల్ని స్మరిస్తానో స్మరించగలను స్మరించలేనో అంటారనమాట. ఎందుకు? కంఠావరోధ అంటే ఆ కంఠంలో అవరోధం కలిగించవచ్చు. కఫ వాత పిత్త అని చెప్తారు. దానివల్ల కఫం వచ్చేయచ్చు. కాబట్టి నా వల్ల కాదేమో మీ యొక్క నామాన్ని స్మరించడానికి. కాబట్టి ఈ యొక్క రాజహంస అంటే నేను ఇప్పుడు ఆ హంస ఏదైతే ఒక పాలని నీళ్ళని ఎలాగా సపరేట్గా చూడగలదో, ఇప్పుడు నేను మంచి ఏదో చెడో తెలుసుకుని అంటే భగవంతుడు యొక్క పూర్తి భక్తియుత భావం నేను ఉండగలుగుతున్నాను. కాబట్టి ఈ సమయంలో నన్ను తీసుకెళ్ళమని చెప్తారనమాట. కాబట్టి ఆ మరణ సమయం అనేది అంత దారుణంగా అంత భయానకంగా ఉంటుంది. కాబట్టి మనం ఎల్లప్పుడూ కూడా భగవంతుని గురించి స్మరించకపోతే, భగవంతుడి గురించి మనకు మనస్సుకి మనం శిక్షణ ఇవ్వలేకపోతే మనం ఒక మానసిక రోగితో సమానం అని చెప్తున్నారు. ఎందుకంటే మనం అందరం కూడా ఇప్పుడు ఒక మానసిక రోగితో సమానం. ఎందుకు? మనం తెలుసుకోలేకపోతున్నాం మన యొక్క ఈ బద్ధ జీవితం నుంచి ఎలా బయటపడాలి. అలాగే బయటపడేందుకు ఇన్ని మార్గాలు ఉన్నా కూడా మనం దాంట్లోకి వెళ్ళలేకపోతున్నాం. కానీ ఎవరైతే ఇది తెలుసుకుంటున్నారో వాళ్ళు దాన్ని తగ్గించుకునే పనిలో అంటే ఆ భయానకమైన స్టేజ్ని తగ్గించుకునే పనిలో ఉంటున్నారు. ఏది? ఆ రోగాన్ని, జన్మ మృత్యు జరా వ్యాధి అనే ఈ రోగాన్ని తగ్గించుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నారు. కానీ అంటే వాళ్ళు తగ్గించుకోవడానికి ప్రయత్నం చేస్తున్నారు అంటే సపోజ్ మనకి ఇప్పుడు ఒక మానసిక రోగి ఉన్నాడు అంటే పిచ్చి పట్టిన వ్యక్తి ఉన్నాడు అనుకోండి. అతనికి మనం చెప్పామనుకోండి నీకు పిచ్చి ఉంది అంటే అతనికి కోపం వస్తుంది అనమాట. కానీ ఎవరికైతే ఆ పిచ్చి అనేది తగ్గుతూ ఉందో అతను చెప్తాడు, నాకు ఆల్రెడీ పిచ్చి ఉంది కానీ నేను నాకు ఇప్పుడు పిచ్చి ఉంది అని ఎవరైతే చెప్తారో వాళ్ళకి తెలుస్తున్నట్లు ఓకే ఇతనికి పిచ్చి తగ్గుతూ ఉంది అని. కానీ ఎవరైతే నాకు పిచ్చి లేదు ఏమీ లేదు నేను చాలా హ్యాపీగా సుఖంగా ఉన్నాను అని చెప్తారో వాళ్ళకి నిజమైన పిచ్చి ఉంది అనేది చెప్తూ ఉంటారనమాట. నాకు ఏ రోగం లేదు అని అనుకుంటూ ఉండేవాళ్ళు ఒక నిజంగా పిచ్చివాళ్ళు అనమాట. అందుకే శ్రీ ప్రభుపాదులు వారు చెప్తారు, కృష్ణ చైతన్యం అనేది ఒక మానసిక వైద్యాలయం అని ఎందుకంటున్నారంటే దీనికి చికిత్స, ఈ మానసిక రోగం ఏదైతే ఉందో దానికి చికిత్స అనేది
ఇందులో కృష్ణ చైతన్యంలో జరుగుతూ ఉంటుంది, ఆ చికిత్స అనేది జరుగుతూ ఉంటుంది. అందుకే ఇక్కడ చెప్తారు కదా, ఆ వైద్యో నారాయణో హరి. మరి ఆ హరి మనకి ఆ వైద్యం చేస్తూ ఉంటాడు అనమాట. ఆ హరినామమే ఆ హరి. కాబట్టి మనం ఆ హరినామం ద్వారా మనం నిజమైన ఈ యొక్క మానసిక రోగాన్ని క్లీన్ చేసుకోవాలి అని చెప్తారనమాట. అందుకే భౌతిక రోగాలు తగ్గించుకోవచ్చు, కానీ మానసిక రోగాలు మనం తగ్గించుకోవడం చాలా కష్టం అని చెప్తారు. అందుకే మనం హరి యొక్క ఆశ్రమాన్ని పొందాలి. అలాగే ఇంకెక్కడ ఏం చెప్తున్నారంటే, జిహ్వకు కూడా శ్రీకృష్ణుని గురించియే మాట్లాడినట్లు, శ్రీకృష్ణుని ప్రసాదాన్ని భుజించినట్లుగా శిక్షణ ఇవ్వాలి. మాట్లాడినట్లు అంటే మనం ఇంతకుముందు బిందువులు చూసాం కదా, ప్రజల్ప అంటే అవసరం లేని విషయాలను మాట్లాడడం తగ్గించుకోవాలి. అలాగే ప్రసాదాన్ని స్వీకరించినట్లుగా, సే అన్నామృత భావో రాధాకృష్ణ గుణగావో. మనం ఆ అన్నామృతాన్ని భగవంతునికి సమర్పించిన ఆ ప్రసాదాన్ని మనం తీసుకోవాలి. ఎట్లా? రాధాకృష్ణ గుణగావు. మనం భగవంతుని యొక్క గుణాలని గానం చేస్తూ కీర్తిస్తూ మనం ఆ ప్రసాదాన్ని చాలా సంతోషంగా తీసుకుంటూ ఉండాలి అని చెప్తున్నారు. అలాగే ఇక్కడ శ్రీల రూపగోస్వామి తిష్ఠన్ వ్రజే, మానవుడు వృందావనం లేక వ్రజభూమిలో ఏదో భాగంలో నివసించాలని ఉపదేశిస్తున్నారు. ఎందుకు అంటే ఆ వ్రజభూమి అంటే మనకి ఇప్పుడు వృందావనం ఉంది, అటువంటి వాటిని ఏమంటామంటే మనం ధామ్ అంటాం, లేకపోతే అది ఒక గొప్ప ప్రదేశం అనమాట. కాబట్టి అటువంటి వాటిలో నివాసం ఉండాలని ఉపదేశిస్తున్నారు. అందుకే అక్కడ వెళ్ళినప్పుడు మనం ఏది చేసినా కూడా కొన్ని రెట్లు, అంటే ఒక 100 రెట్ల ఫలితం అనేది ఇస్తూ ఉంటుంది. మనం అక్కడికి వెళ్ళి ఎవరినైనా వేరే భావంతో చూసాము, సపోజ్ ఒక మహిళల్ని మనం వేరే విధంగా చూసామనుకోండి, అది మనకి అంత పాపం అనేది కలిగిస్తూ ఉంటుంది. జపం అనేది చేసామనుకోండి, అంత ఎక్కువగా మనం ఇంకా జపం చేసిన వాళ్ళం అవుతాము. లేదు అక్కడికి అటువంటి ధామాలకి వెళ్ళినప్పుడు మనం ఏమైనా చేయకూడని అపరాధాలు చేసామనుకోండి, అవి కొన్ని రెట్ల అపరాధం అనేది మనకి చేసినట్లుగా ఫలితం అనేది ఉంటూ ఉంటుంది. కాబట్టి అటువంటి ఆ వృందావనం అటువంటి వ్రజభూమిలో మనం ఏదో ఒక భాగంలో నివసించాలి. ఎందుకు అంటే మనం అక్కడికి వెళ్ళినప్పుడు ఎవరైతే మన ఆచార్య, మనం రూపానుగులం అంటున్నాం కదా, అటువంటి గోస్వాములు వాళ్ళందరూ కూడా అటువంటి ప్రదేశాల్లో, ముఖ్యంగా భగవానుడే ప్రత్యక్షంగా అటువంటి ధామాలలో ఆయన లీలలు చేశారనమాట. కాబట్టి అటువంటి వాటిలో మనం నివసించడానికి ప్రయత్నం చేయాలి. అటువంటి ఆ వృందావనం అనే ప్రదేశం మనకి ఢిల్లీ దగ్గర ఉంది. ఇది 84 క్రోషులు అనమాట. ఈ ఒక క్రోషం అంటే 2 చదరపు మైళ్ళు, అంటే 168 అవుతుంది కదా. ఇన్ని కిలోమీటర్లు అనేది అక్కడ ఉంటుంది. ఇంకా ఇక్కడ చెప్తున్నారు, కృష్ణం స్మరన్ జనం చాస్య ప్రేష్టం నిజ సమీహితం తత్తత్ కథారతశ్చాసౌ కుర్యాద్వాసం వ్రజే సదా. భక్తుడు దివ్యమైన వ్రజధామంలో ఎల్లప్పుడూ నివసిస్తూ కృష్ణం స్మరన్ అంటే కృష్ణు యొక్క నామాన్ని స్మరిస్తూ ఉండాలి. జనం చాస్య ప్రేష్టం, శ్రీకృష్ణుణ్ణి మరియు అతని ప్రియ సహచరులను ఎల్లప్పుడూ స్మరిస్తూ ఉండాలి. అంటే ఆయన యొక్క సహచరులు, మనం భగవంతుణ్ణి అలాగే భగవంతుని యొక్క సహచరులను కూడా మనం స్మరించలేము. అలాంటి సహచరుల అడుగుజాడలను అనుసరించడం వలన, ఎందుకంటే వాళ్ళ ఆ సహచరులు అనేవి మనకి దొరకదు కదా, మరి మనం వాళ్ళ యొక్క అడుగుజాడలను అనేది అనుసరించడానికి ప్రయత్నం చేయాలి. మరియు వారి నిత్య మార్గనిర్దేశం నడుచుట వలన ఎవరైనాను దేవాది దేవుడైన శ్రీకృష్ణుని సేవించాలనే గాఢమైన వాంఛను వృద్ధి చేసుకుంటాడు. అంటే చైతన్య మహాప్రభు చెప్తారు, అందుకే గోపీ భర్తృప్రద కమల యో దాసానుదాస అంటే గోపీ భావంలో ఉన్న భక్తులు ఎవరైతే ఉన్నారో, ఆ గోపికల భావంలో ఉన్న భక్తులు, అటువంటి సేవకులకి సేవకులు అవ్వడం, అది మనకి చాలా గొప్ప అదృష్టం అన్నమాట. అంటే ఇది ఏదైతే ఇప్పుడు దాసానుదాస అంటున్నాము అంటే సేవకులకి అటువంటి ఆ చైన్ ఏదైతే ఉందో, ఆ లింకులు ఏవైతే ఉన్నాయో, మనం వాటిల్లో ఒక లింకులో ఉండగలిగిన ఆ మొదటి లింక్ ఏదైతే
ఆ, ప్రాముఖ్యత ఉందో, మొదటి లింక్కి, ఆ చైన్లో ఉండే మొదటి లింక్కి ఏదైతే ప్రాముఖ్యత ఉందో, ఆఖరి వరకు ఉన్న లింక్ కూడా అటువంటి ప్రాధాన్యత, అలాగే అటువంటి ఫలితం అనేది వస్తుందని చెప్తున్నారనమాట. భౌతికంగా మనం చూసామనుకోండి, ఒక ఆఫీస్లో ఒక సిఇఓ ఉంటారు, కింద మేనేజర్ ఉంటారు, మళ్ళీ అట్లా అంటే ఉద్యోగులు ఉంటారు, వాళ్ళ యొక్క ప్రమోషన్ డిమోషన్ ఇట్లా ఉంటాయి అనమాట. కానీ ఈ లింక్లోకి, ఈ గురుశిష్య పరంపరలోకి ఎవరైతే వస్తారో వాళ్ళందరికీ కూడా ఆ, ఒక ఉన్నతమైన ప్రాముఖ్యత అనేది ఉంటుందన్నమాట. ఉదాహరణకి ఇప్పుడు కృష్ణుడు అర్జునుడికి భగవద్గీత ఉపదేశించాడు. కాబట్టి ఆ ఉపదేశాన్ని గురుశిష్య పరంపర ఏదైతే ఉందో, మనం ఎక్కడ ఉన్నా సరే, సపోజ్ 5,000 సంవత్సరాల క్రితం బోధించినప్పటికీ కూడా అర్జునుడు పొందిన ఆ ఫలితాన్ని మనం కూడా యథాతథంగా పొందవచ్చు. ఎలా? మనం భగవంతుడు ఏదైతే ఉపదేశాలు ఇచ్చారో ఆ ఉపదేశాలని పాటిస్తే మనం కూడా అర్జునుడు ఏదైతే పొందాడో అటువంటి ఆ యొక్క ఆ, మనం ఫలితాన్ని మనం కూడా పొందవచ్చు అనమాట. ఎందుకు అంటే అది చాలా దివ్యమైనది. కాబట్టి ఈ యొక్క గురుశిష్య పరంపరలో ఉన్న ఆచార్యులు అంటే వ్యాస మహర్షి నుంచి ఎలా అయితే ఈ గురుశిష్య పరంపర వచ్చిందో, ఇట్లా ఎవరి ప్రామాణిక ఆచార్యుడు చెప్పేది మనం విని వారి యొక్క అడుగు జాడలను కనుక మనం అనుసరించగలిగితే అప్పుడు మనం ఇంకా శ్రీకృష్ణుని సేవించాలనే గాఢమైన వాంఛను డెవలప్ చేసుకుంటామని ఇక్కడ చెప్తున్నారు అనమాట. అందుకే శ్రీ రూపగోస్వామి భక్తిరసామృత సింధువులో ఇలా పేర్కొన్నారు: సేవా సాధక రూపేణ సిద్ధ రూపేణ చాత్రహి తద్భావలిప్సునా కార్య వ్రజలోకానుసారత. దివ్య వ్రజధామంలో ఎవరైనాను అతని సహచరుల భావం వంటి భావంతో దేవాది దేవుడైన శ్రీకృష్ణుని సేవించాలి. అక్కడ అతడు శ్రీకృష్ణుని ప్రత్యేక సహచరుని ప్రత్యక్ష పర్యవేక్షణలో ఉంటూ అతని అడుగుజాడలను అనుసరించాలి. ఈ విధానాన్ని ఏమంటున్నారంటే సాధన దశ, అంటే బంధన స్థితిలో ఉన్నప్పుడు నిర్వహించే ఆధ్యాత్మిక సాధన అనమాట. అంటే మనం సాధన చేస్తూ ఉంటాము. ఎలా చేయాలి? శ్రీకృష్ణుని ప్రత్యేక సహచరుని ప్రత్యక్ష పర్యవేక్షణలో, అంటే ప్రామాణిక ఆచార్యులు ఎవరున్నారో అటువంటి వారి యొక్క అడుగుజాడల్ని అనుసరిస్తూ, దాన్ని ఏమంటున్నారు, బంధన స్థితిలో ఉన్నా కూడా మనం, ఈ యొక్క బద్ధ జీవన స్థితిలో ఉన్నా కూడా మనం అటువంటి యొక్క సాధన అనేది చేయవచ్చు అనమాట. దాన్ని సాధన దశ అంటున్నారు. తర్వాత వస్తుందన్నమాట ఈ సాధన దశ నుంచి మనం ఇంకా ఉన్నతమైన దశలోకి వెళ్తే, అంటే భగవత్ సాక్షాత్కార దశలో కూడా ఆధ్యాత్మికంగా పరిపక్వత పొందిన ఆత్మగా లేక సిద్ధ పురుషుడిగా ఉన్నప్పుడు కూడా అభ్యసించాలి. అంటే మనం ఏదో ఇంకా గొప్ప స్టేజ్లోకి వెళ్ళిపోయాం కాబట్టి దీన్ని ఇంకా పొందవలసిన అవసరం లేదని కాదనమాట. మొదటిగా మనం సాధన దశ, ఆ దశ ప్రామాణిక ఆచార్య ఆదేశంతో ఆధ్యాత్మిక సాధన అనేది చేస్తూ ఉంటాం. తర్వాత ఈ యొక్క దశ అంటే 24 గంటలు కూడా భగవంతుని యొక్క సాక్షాత్కారంలో ఉంటూ సేవ చేస్తూ ఉంటాము. అప్పుడు కూడా మనము ఈ యొక్క సాధనలోనే ఉండి సేవ చేస్తూ ఉంటాము. ఒక సపోజ్ ఇప్పుడు ఆధ్యాత్మికాచార్యుడు నువ్వు వ్రజధామంలో నివసిస్తూ ఈ యొక్క పనులు అంటే వీటికి నీకు ఆదేశం ఇస్తున్నాను, ఇవి చేయమంటే మనం అవి చేయాలన్నమాట. లేదు నువ్వు ఏదైనా ఒక వేరే దేశం వెళ్ళు, లేకపోతే వేరే రాష్ట్రం వెళ్ళు, ఇక్కడ ఇటువంటి సేవ చేయి అంటే మనం అది చేయడానికి సిద్ధంగా ఉండాలి. అంటే నేను ఇంకా ఈ భగవత్ సాక్షాత్కారాన్ని పొందేశాను కాబట్టి ఇంకా నాకు చేయవలసిన అవసరం ఏమీ లేదని అనుకోకూడదు అనమాట. ఆధ్యాత్మికాచార్యుడు ఏదైతే చెప్తాడో దాన్ని చేయడానికి మనం సిద్ధంగా ఉండాలి. దీన్ని ఇక్కడ అభ్యసించవలను అని చెప్తున్నారు. లావణ్య కుమార్ ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. స్త్రీల భక్తి సిద్ధాంత సరస్వతి ఠాగూరు ఈ శ్లోకాన్ని గురించి ఎలా వ్యాఖ్యానించారు? కృష్ణ చైతన్యంలో ఇంతనూ ఆసక్తి పెంపొందించుకునేవాడు భౌతిక ఆశయాలన్నింటినీ విడిచి శిరోభివృద్ధికి కలిగించే సంకీర్తనం శ్రీకృష్ణుని నామరూప గుణ లీలలను స్మరించడం వంటి వాటిని అనుసరిస్తూ తన మనసుకు శిక్షణ ఇవ్వాలి. ఈ విధంగా అలాంటి విషయాల్లో అభివృద్ధి పెంపొందించుకున్న తరువాత బృందావనంలో నివసిస్తూ నిరంతరము శ్రీకృష్ణుని నామ యశో లీల గుణాదులను స్మరిస్తూ శుద్ధ భక్తిని మార్గనిర్దేశంలో మరియు అతని రక్షణలో ఉండుటకు ప్రయత్నించాలి. ఇదే భక్తియుత సేవకు అలవరుచుకొనుటకు కావలసిన సర్వోపదేశాల సారాంశం. ఒక్క నిమిషం ప్రభు, హరే కృష్ణ. ఇక్కడ ఏంటంటే ఆసక్తి గురించి చెప్తున్నారనమాట. అంటే భగవంతుని యొక్క సంకీర్తన, అంటే కృష్ణుని యొక్క నామ రూప గుణ వీటిని లీలని స్మరిస్తూ ఉండడం, ఇటువంటి మనం చేస్తూ మనం మనసుకి శిక్షణ ఇవ్వాలి. ఇదే ఉపదేశం యొక్క సారము. ఓకే ప్రభు, కంటిన్యూ చేయండి ప్రభు.
కనిష్ట దశలో భక్తుడు ఎల్లప్పుడూ కృష్ణ కథ శ్రవణం చేయుటలోనే నెలకొని ఉండాలి. దీనిని శ్రవణ దశ అంటారు. శ్రీకృష్ణుని పవిత్ర నామాల గురించి, దివ్య రూపాన్ని గురించి, లీలల గురించి నిత్యం శ్రవణం చేయటం చేత భక్తుడు వర్ణ దశ అని అంగీకరింపబడే దశకు చేరుకోగలుగును. ఈ స్థితిని పొందినప్పుడు అతడు కృష్ణ కథాశ్రవణం పట్ల ఆసక్తుడవుతాడు. పారవేశ్యంతో కీర్తించగలిగినప్పుడు అతడు స్మరణావస్థను పొందుతాడు. స్మరణం, మననం, ధ్యానం, అనుస్మరణ, సమాధి అనేవి కృష్ణ స్మరణలోనే 5 క్రమ సోపానాలు. ప్రారంభంలో కృష్ణ స్మరణ చేస్తున్నప్పుడు కొన్నిసార్లు ఆటంకాలు ఏర్పడవచ్చును, కానీ తరువాత అది నిరాటంకంగానే కొనసాగిపోతుంది. స్మరణం నిరాటంకంగాను కొనసాగినప్పుడు అది నిశ్చలమవుతుంది. దానినే ధ్యానం అంటారు. ధ్యానం విస్తరించి స్థిరమైనప్పుడు దానిని అనుస్మృతి అంటారు. నిరాటంకమైన అనుస్మృతి వలన భక్తుడు సమాధి దశను పొందుతాడు. స్మరణ దశ లేక సమాధి దశ సంపూర్ణమైనప్పుడు జీవుడు తన సహజ స్థితిని అవగాహన చేసుకుంటాడు. ఆ సమయంలో అతడు తనకు శ్రీకృష్ణుడికి మధ్య గల శాశ్వత సంబంధాన్ని సంపూర్ణంగా స్పష్టంగా తెలుసుకుంటాడు. దీనిని సంపత్తి దశ అంటారు. ఇదే జీవిత పరిపూర్ణత్వము. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. మనం ఏంటంటే కనిష్ట దశలో ఉన్నప్పుడు ఈ కృష్ణ కథను శ్రవణం చేయటంలో మనం నెలకొంటూ ఉండాలన్నమాట. దీన్ని శ్రవణ దశ. కానీ భగవంతుని యొక్క పవిత్ర నామాలని గురించి, దివ్య రూపాన్ని గురించి, లీలల గురించి నిత్యం కనుక మనం శ్రవణం చేస్తూ ఉంటే అప్పుడు వర్ణ దశ అనేది అప్పుడు ఆ దశకి వెళ్తాము. ఇప్పుడు మనం చేస్తున్న ఈ శ్రవణం ఇదంతా ఏంటంటే జస్ట్ మొదటి మెట్టు. కానీ మనం వర్ణ దశ అనే దానికి వెళ్ళాలి. అంటే 24 గంటలు కూడా నిత్యం అని చెప్తున్నారు అనమాట. అంటే ఏదున్నా కూడా భగవంతుని గురించి వినడం, భగవంతుని గురించి చెప్పడం, భగవంతుని గురించి స్మరించడం, ఇట్లా అనమాట. ఇదంతా కూడా పొందినప్పుడు మనం ఆ వర్ణ దశ అనే దానికి చేరుకోగలుగుతాము. ఇంకా దీంట్లో ఈ 5 దశలు అనేవి చెప్పడం జరిగింది. తర్వాత స్మరణము, మననము, ధ్యానము, అనుస్మరణ, సమాధి అనేవి కృష్ణ స్మరణలోని 5 క్రమ సోపానాలు. ఇప్పుడు మనకి గోస్వాములు వీళ్ళందరూ ఉంటూ ఉంటారు కదా, వీళ్ళు కూడా ఏంటంటే ఆ యొక్క ధామంలో అంటే వాళ్ళు ఆ వృందావనంలో ఉన్నప్పుడు కూడా వాళ్ళు భగవంతుని యొక్క నామాన్ని జపిస్తూ ఒక దివ్యమైన ఒక అంటే వాళ్ళు ఒక దాంట్లోకి ఒక ట్రాన్స్ అంటాం కదా, అటువంటి భావంలోకి వెళ్ళిపోతారనమాట. శుద్ధమైన భావంలోకి వెళ్ళిపోయి వాళ్ళు అక్కడ భగవంతుని యొక్క ధామానికి వెళ్ళిపోయి భగవంతుని యొక్క ధామంలో ఆయన చేసే లీలల్ని ప్రత్యక్షంగా చూస్తూ అలాగే వాటిల్లోనే వాళ్ళు పాల్గొంటూ ఉంటారనమాట. కాబట్టి అటువంటి దశ అనేది చాలా ఉన్నతమైంది. అలా ఒక్కొక్కటి వాటిని దాటుకుంటూ ఈ గోస్వామిలు ఏంటంటే భగవంతుడితో శాశ్వతమైన సంబంధాన్ని సంపూర్ణంగా స్పష్టంగా తెలుసుకుంటారు. దీన్ని ఏమంటున్నారంటే సంపత్తి దశ. ఇది మనకి జీవిత పరిపూర్ణత్వము అంటారన్న. మాధవి మాతాజీ. హరే కృష్ణ. మాధవి మాతాజీ. హరే కృష్ణ ప్రభు. నూతన భక్తులు అన్ని రకాల కోరికలను విడిచి శాస్త్ర గ్రంథ నిర్దేశాలను అనుసరించి భక్తియుక్త సేవలో నెలకొని ఉండాలని శ్రీ చైతన్య చరితామృతము ఆదేశిస్తుంది. ఈ విధముగా నూతన భక్తుడు శ్రీకృష్ణుని నామ, యశో, రూప, గుణాదుల పట్ల ఆసక్తిని పెంపొందించుకుంటాడు. అలాంటి ఒక్క నిమిషం మాతాజీ. ఇక్కడ ఏం చెప్తున్నారంటే నూతన భక్తులు అన్ని రకాల కోరికలను విడిచి, అంటే మనకు ఉన్నాయి కదా 4 నియమాలు అనేవి చెప్పబడ్డాయి, వాటిని విడిచి శాస్త్ర గ్రంథ నిర్దేశాలను అనుసరించి నియమబద్ధమైన భక్తియుత సేవలు నెలకొని మనకి ఉండాలని శ్రీ చైతన్య చరితామృతం ఆదేశిస్తుంది అనమాట. అట్లా చేస్తూ ఉంటే మనం భగవంతుని యొక్క నామ, యశో, రూప, గుణాదుల పట్ల ఆసక్తిని, ముఖ్యంగా మనము స్టేజ్లు చెప్పుకుంటూ వచ్చాం కదా, నిష్ఠ, రుచి, ఆసక్తి అనే ఆ భావాన్ని మనం పెంపొందించుకుంటాం అనమాట. శ్రద్ధ, సాధు సంఘ, భజన క్రియ, అన్నద నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి అనే ఇక్కడ ఆసక్తి అని చెప్తున్నారు. ఆసక్తి అంటే ఏదో నాకు ఈ ఆసక్తి ఉందండి, ఆ ఆసక్తి ఉందండి, ఇటువంటివి కాదనమాట. ఈ ఆసక్తి అనేది చాలా గొప్ప స్టేజ్. మనకి ఇందాక ఏదైతే ఈ కొన్ని స్టేజ్లు చెప్తూ వచ్చారు కదా, ఈ ఆసక్తి పెంచుకోవడం, భగవంతుని యొక్క నామ, యశో, రూప, గుణాదుల పట్ల ఆసక్తిని పెంపొందించుకోవడం కూడా చాలా శుద్ధమైనది అనమాట. ఓకే మాతాజీ, కంటిన్యూ చేయండి. హరే కృష్ణ. అలాంటి ఆసక్తిని వృద్ధి చేసుకున్న తరువాత
విహిత నియమాలను అనుసరించకుండా స్వచ్ఛందంగా అతడు శ్రీకృష్ణుని చరణాలను సేవించవచ్చును. ఈ దశకు రాగభక్తి లేక స్వచ్ఛంద ప్రేమతో కూడిన భక్తియుక్త సేవ అంటారు. అలాంటి దశలో భక్తుడు బృందావనంలోని శ్రీకృష్ణుని నిత్య సహచరుల్లోని ఒకరి అడుగుజాడలను అనుసరించవచ్చును. దీన్ని రాగానుగ భక్తి అని అంటారు. రాగానుగ భక్తిని లేక స్వచ్ఛందమైన భక్తియుక్త సేవను శాంతరస రూపంలో నిర్వహించవచ్చు. అప్పుడు ఒక నిమిషం మాతాజీ, ఇక్కడ విహిత కర్మలు అని చెప్తున్నారు అనమాట. అంటే మనం చేయాల్సిన కర్మలు అవి కూడా అనుసరించవలసిన అవసరం కూడా లేదు అని చెప్తున్నారు. అంటే అసలు మానేయాల్సిన అవసరం అని కాదు. అంటే మనం ఈ యొక్క ఏవైతే నియమాలు ఉన్నాయో, మనం జపం చేస్తూ ఉన్నాము, యమ నియమ ఇటువంటి వాటి మనం చేస్తూ, అంటే ఏవైతే చెయ్యాలో అవి చేస్తూ, ఏవైతే చేయకూడదో అటువంటి వాటికి దూరంగా ఉంటూ ఇవన్నీ చేస్తూ అంటే వాటిని విహిత కర్మలు అంటారు. ఆ విహిత నియమాలని మనం చేస్తూ ఉంటే ముఖ్యంగా మనం భగవంతుని యొక్క చరణాలను సేవించవచ్చు. అప్పుడు ఈ విహిత నియమాలను అనుసరించకుండా స్వచ్ఛందంగా, అంటే ఇంకా మనము బలవంతంగా, సపోజ్ ఇప్పుడు మనం మంగళహారతికి లెగవాలి, ఒక్కొక్కసారి ఏంటంటే ఇష్టం లేకపోయినా, లేకపోతే ఇంకా నిద్రొస్తూ ఉన్నా కొంచెం కష్టంగా లేస్తాము. లేకపోతే ఒక్కొక్కసారి కథా శ్రవణము, భాగవతము చాలా అమల పురాణం అంటారు. అంటే మలము అంటే అశుద్ధం అనమాట. దానికి చేరిస్తే దానికి ఆపోజిట్, అంటే చాలా శుద్ధమైన గ్రంథము శ్రీమద్ భాగవతము. మరి మనం శ్రీమద్ భాగవతాన్ని శ్రవణం చేస్తూ ఉంటాము, అంత మనకు ఆసక్తి అనేది ఉండకపోవచ్చు. కానీ ఎప్పుడైతే ఆ ఆసక్తి కలగడానికి మనం ఇంకా ఇంకా వింటూనే ఉండాలి. కానీ ఎప్పుడైతే మనము ఈ విహిత నియమాలను అనుసరించకపోయినా చెప్తున్నారని చెప్పి ఇక్కడ చేయడం అసలు అనుసరించకుండా ఉండాలి అని కాదు. మనం స్వచ్ఛందంగానే, అంటే మనకి భాగవతంలోని ఏదన్నా కొంత పార్ట్ మనం చెప్తున్నారంటే మనకి చాలా ఆసక్తి అనేది వచ్చేస్తూ ఉంటుంది. ఉదయాన్నే మంగళహారతికి లెగవాలని ఆసక్తి అనేది వచ్చేస్తూ ఉంటుంది. ఇట్లా అంటే ఏమంతా కూడా మనం ఏం చేసినా, ఏం ఆలోచించినా కూడా అంతా భగవంతుడి గురించిన ఆలోచన అనేది సహజంగా వస్తుంది. కాబట్టి మనము భగవంతుని యొక్క చరణాలని సేవించవచ్చు. అటువంటి టైంలో ఈ విహిత నియమాలు అనేవి ఆటోమేటిక్గానే మనకి అలవడిపోతూ ఉంటాయి అన్నమాట. మనం వాటి గురించి ఎక్కువగా ప్రయత్నం చేయవలసిన అవసరం కూడా ఉండదు. ఈ దశకి వచ్చిన వాళ్ళని రాగభక్తి అని చెప్తున్నారు. అలాగే ఆ దశలో భక్తుడు బృందావనంలోని శ్రీకృష్ణుని నిత్య సహచరులలోని ఒకరి యొక్క అడుగుజాడని అనుసరించవచ్చును. అట్లా ఎప్పుడైతే అనుసరిస్తూ ఉంటారో దాన్ని ఏమంటున్నారు? రాగ అనుగ అంటే ఏంటంటే అనుసరించమన్నమాట. కాబట్టి మనం ఎప్పుడైతే ఇటువంటి నిత్య సహచరులు, అంటే మనం చెప్పుకున్నాం కదా, ఈ ప్రామాణిక ఆచార్యులు అందరూ కూడా భగవంతుని యొక్క నిత్య సహచరులు. ఎందుకు అంటే ఇప్పుడు రూపగోస్వామి గురించి మనం చూసాము. ఆయన ఒక మంజరి, అంటే భగవంతుని యొక్క సహచరులు. ఈ యొక్క నిత్యమైన సహచరులు వాళ్ళు ఏమి మారుతూ ఉండరు అనమాట. కాబట్టి నిత్య సహచరులు ఎవరో ఒకరి యొక్క అడుగుజాడలు మనం అనుసరించవచ్చు. దీనిని అనుగ అంటే మనం ఫాలో అవ్వడం అనమాట, ఈ భక్తి అంటారు. అలాగే రాగానుగ భక్తిని లేక స్వచ్ఛందమైన భక్తియుక్త సేవను శాంతరస రూపంలో నిర్వహిస్తూ ఉండొచ్చు. ఓకే మాతాజీ, కంటిన్యూ చేయండి. హరే కృష్ణ. అప్పుడు భక్తుడు శ్రీకృష్ణుని గోవులుగా గాని, అతని దండముగా గాని, అతని చేతిలోని వేణువుగా గాని, అతని మెడ చుట్టూ ఉండే పూలమాలగా గాని ఉండాలని కోరుకోవచ్చు. ఓకే మాతాజీ, ఇక్కడ శాంత రసానికి ఒక ఎగ్జాంపుల్గా ఏం చెప్తున్నారు? గోవులు అనమాట. ఆ గోవులకు చూడండి, ఆయన వాటి యొక్క పేడని తీసేస్తూ ఉంటారు, వాటికి సేవలు చేస్తూ ఉంటారు. అలాగే అతని యొక్క దండం అంటే ఆ చేతిలో ఉండే కర్ర, అలాగే అతని చేతిలోని వేణువుగా, అంటే ఆ వేణువు కూడా శాంతరసంలో ఉండేదే చెప్తున్నారు. అలాగే అతని చేతిలో ఉండే పూమాల, ఇవన్నీ కూడా అంటే ఉండాలంటే మనం వాటిలాగా మారిపోవాలని కాదు, మనము వాటిని ఫాలో అవ్వచ్చు, వాటికి సేవ చేయవచ్చు. ఓకే మాతాజీ, నెక్స్ట్. దాస్యరసలోని భక్తుడు చిత్రకుడు, పత్రకుడు లేక రక్తకుడు అనే సేవకుల అడుగుజాడలను అనుసరించవచ్చు. కూడిన సత్యరసలో భక్తుడు బలదేవునిలా గాని, శ్రీరాముని అంటే సుధామునిలా గాని భగవంతునికి మిత్రుడు కావచ్చును. వాత్సల్య ప్రేమ లక్షణంతో కూడిన వాత్సల్య రసలో భక్తుడు యశోదానంద మహారాజులా గాని, శృంగార ప్రేమ లక్షణాలు గల మాధుర్య రసలో శ్రీమతి రాధారాణిలా గాని, ఆమె చిలికత్తులైన లలితాజులా కానీ, ఆమె మంజరులైన సేవకులైన రూప మరియు రతుల వలె కానీ కావచ్చు. ఇవే భక్తియుక్త సేవా విషయంలో సర్వోపదేశాల సారం. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. అంటే ఇక్కడ ఏం చెప్తున్నారు? తర్వాత దాస్య భక్తులు ఏంటంటే ఒక చిత్రకుడుగా,
అలాగే ఒక పత్రకుడిగా, అలాగే రక్తకుడిగా అనే సేవకుల యొక్క అడుగుజాడలను అనుసరించవచ్చు. అలాగే స్నేహం అంటే సఖ్యరసంలో ఏంటంటే బలదేవునిగా ఎప్పుడు కూడా ఆయనతో పాటే ఒక మిత్రుడిలాగా మనకి కనిపిస్తూ ఉంటారు బలదేవుడు. అలాగే శ్రీధాముడిగా అంటే సుధాముడు ఉన్నాడు కదా, ఆయన కూడా ఆయనలాగా మనకు భగవంతునికి మిత్రుడు కావచ్చు. వాత్సల్య ప్రేమ లక్షణంతో కూడిన వాత్సల్య రసంలో ఇవేంటంటే ఒక 5 కూడా ముఖ్యమైన రసాలు. మొత్తం 12 రసాలు ఉంటాయి. అవి మనం భక్తి రసామృత సింధులో చూస్తాము. మొత్తం ఉన్న 12 రసాల్లో కూడా ఈ 5 చాలా ముఖ్యమైనవి అనమాట. ఏంటవి? శాంతరసము, దాస్యరసము, సఖ్యరసము, వాత్సల్య రసము, అలాగే మాధుర్య రసము. అలా ఈ సఖ్యరసంలో వీళ్ళలాగా వాళ్ళకి మనం సేవ చేస్తూ ఉండొచ్చు, వాళ్ళ యొక్క మార్గంలో అనుసరిస్తూ ఉండొచ్చు. అలాగే వాత్సల్య ప్రేమ లక్షణంతో కూడిన వాత్సల్య రసంలో భక్తుడు యశోద నందమహారాజుల్లాగా వాళ్ళు ఏంటంటే ఎప్పుడు కూడా ఒక పుత్రులాగానే చూశారు, అంతేగాని ఆయన ఒక దేవాది దేవుడు అని చూడలేదు. అంత వాత్సల్యంతో వాళ్ళు ఉండేవాళ్ళు అనమాట. అట్లాగే ఈ శృంగార ప్రేమ లక్షణాలు గల మాధుర్య రసంలో ఏంటంటే శ్రీమతి రాధారాణి లాగా, అలాగే ఆమె చెలికత్తులైన మనకి 8 మంది అష్టసకులు ఉంటారనమాట. లలిత, విశాఖ, తుంగవిద్య ఇట్లా ఆ మంజరులైన సేవికులైన లలితాదుల్లాగా కానీ ఆమె మంజరులైన సేవికలైన మనం చూసాం కదా, ఈ యొక్క అష్ట మంజరులు కూడా ఉన్నారు. వాళ్ళలో మనం 6 ఈ గోస్వాముల పేర్లు కూడా చెప్పాము, ఇంకొక 2 కూడా చెప్పాము. మొత్తం 8 మంది గోస్వాములు ఉంటారు. ఈ రూప మరియు రతుల వల్లే మనం కావచ్చును. ఇదే భక్తియుత సేవ విషయంలో సర్వోపదేశాల సారము. ఇదేంటి చాలా ఉత్తమమైనది, చాలా ఉన్నతమైనది అనమాట. కాబట్టి అంటే మనం వీళ్ళలాగా మారుతామంటే అలా అని కాదు, వీళ్ళ యొక్క ఇక్కడ చెప్తే చూడండి, ఈ అనే సేవకుల అడుగుజాడలను మనం అనుసరించవచ్చు అని చెప్తున్నారు. ముఖ్యంగా మనకి ఈ బిందు ద్వారా మనం ఏం చూస్తున్నామంటే సర్వోపదేశాల సారం ఏంటి అంటే గోపీ భర్తర్ పదకమలయోర్ అంటే మనం ఆ యొక్క గోపీ భావములు ఎవరైతే ఉన్నారో వాళ్ళ యొక్క దాసానుదాసాల్లాగా ఉండగలిగితే అదే గొప్ప మనకి అదృష్టం అన్నట్లుగా మనం ఇక్కడ చూస్తున్నాము. ఓకే, మనం ఇక్కడ రోజు విరామం తీసుకుందాము. రేపు నవమ బిందువు, ఇది చాలా ఇంపార్టెంట్. రేపు అది చూడడానికి ప్రయత్నం చేద్దాము. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద की जय, रामाचार्य श्री हरदास ठाकुर की जय, श्री रूप गोस्वामी की जय. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. రేపు లేదు కదా ప్రభుజీ క్లాస్? ఎస్ మాతాజీ, రేపు క్లాస్ ఉండదు. మళ్ళీ మండే రోజు